급속도로 발전한 인류 문명. 문명의 이기 속에서 현대인들은 공해 수준의 생활 소음에 혹사당하고 있다. 근데 들리지 않는 소음도 있다면? 아직까지 명확하게 규명되지 않은 특정 소리의 진실을 파헤치는 연구원이 있다. 소리 연구에 반평생을 바친 정성수 박사. 자칭 타칭 소음 해결사로 불리는 그를 만나러 가보자. 대전에 위치한 한국표준과학연구원. 우리나라를 대표하는 음향 측정 표준 연구기관인 이곳에서 독특한 연구를 진행하고 있는 이가 있다. 그가 제작진에게 연구원의 특별한 방을 공개했는데 한눈에 봐도 범상치 않은 내부. 흡사 벌집을 연상시키는 이색적인 벽면으로 이루어진 이곳이 연구원들에겐 없어서는 안 될 가장 중요한 실험실이라고 한다. 그리고 진동을 포함해 일상생활 속에서 발생하는 모든 소리의 표준을 정하고 있는 한국표준과학연구원 유동음향센터 소속 연구원들. 그중 20년 경력의 소리 박사 정성수 책임 연구원이 있다. 1996년 연구원에 입사해 환경소음 분야를 연구하기 시작한 정성수 박사. 함께 연구원에서 동고동락. 20년 지기의 단짝이 된 전병수 기술원과 수상한 실험이 한창인데 여기 이제 이렇게 피크가 많이 올라가는 건 이제 눈으로 금방 확인이 가능하니까. 좌우 벽면과 천장을 빼곡히 채우고 있는 스펀지. 그리고 정밀한 측정에 사용되는 음향 장비들까지. 어떤 실험인지에 앞서 독특한 이 공간의 정체가 정말 궁금하다. 여기는 무향실이라서 이제 특수한 룸이에요. 뭐냐 하면은 이렇게 보시는 것처럼 이게 흡음재가 다 외지 형태로 되어 있어요. 쐐기 형태로 되어 있어 갖고 음이 들어가면은 잘 빠져나오지 못하게 그렇게 만들었어요. 이렇게 만든 이유는 외부에서 소음이 들어오지 못하고 여기 있는 것도 바깥으로 못 나가게끔 해서 여기서 측정하면은 하나의 기준이 되는 거죠. 바깥에서 측정하면 이미 이 배경소음이 막 섞여서 들어오는데 여기서는 배경소음이 섞이지 않기 때문에 그 레퍼런스를 만들기 위한 특수한 룸이 되는 거죠. 메아리 현상이 일어나지 않는 무향실. 99%의 흡음률을 자랑하는 이곳은 기계장치의 소음이나 음향기기의 특성 등 소리에 관련된 측정과 실험이 이루어지는 곳이다. 이곳에서 다양한 생활소음을 연구해온 정성수 박사. 스피커의 볼륨을 높이고 본격적인 소음 측정이 시작됐나 했더니 어라? 소리는 안 나는데 진동판만 요동친다. 지금 보시는 것처럼 이제 저주파 실험을 하고 있어요. 소리 없는 저주파 소음? 그 정체 함께 알아볼까요? 저주파란 주파수가 낮은 파동이나 전자기파를 뜻한다. 우리가 쉽게 들을 수 있는 고주파와는 다른 특성을 가지고 있는데 사람들이 들을 수 있는 주파수의 영역대는 20에서 2만 헤르츠 사이. 통상적으로 100헤르츠 미만이 저주파다. 저주파는 귀로 잘 들리지 않지만 파장이 길어 우웅하는 소리와 진동으로 온몸에 느껴지기 때문에 누군가에겐 소음으로 다가올 수 있다. 대표적으로 자동차 엔진, 에어컨 실외기, 컴퓨터, 냉장고 등 일정 속력으로 회전하는 모터를 장착한 제품에서 발생하는데 우리 생활 쪽에서는 이제 모든 가전제품들이 좀 대형화되고 있죠. 그다음에 우리가 자동차는 필수품인데 자동차를 장시간 운행할 때도 계속 저주파 소음이 발생되기 때문에 그만큼 노출되는 거죠. 또 하나는 가전제품 아까 제가 방금 얘기했죠. 대형화된다 했잖아요. 이게 소음원이라는 건 저주파 소음원은 이렇게 좀 큰 대상 물체에서 주로 많이 발생하고 있어요. 그래서 우리가 쉽게 이제 접하는 게 냉장고. 냉장고도 이제 뒤에 모터가 있기 때문에 그 모터 같은 데는 주기적인 회전 운동을 하는 거기 때문에 그런 데서는 잘 발생하고 있습니다. 그다음에 뭐 세탁기 같은 경우도 탈수할 때 역시 회전체이기 때문에 그런 데서 가정에서도 쉽게 저주파 소음이 발생하는 걸 알 수가 있죠.
물론 그걸 오래 노출되면 힘들지만은 뭐 이런 거죠. 우리가 자기가 이제 자고 싶은데 몸이 안 좋고 이럴 때 갑자기 냉장고 소리가 웅 하는 소리가 들릴 거예요. 그게 계속 들리면 잠들기가 되게 힘들거든요. 예, 그래서 자기가 뭐 방을 옮기든가 기분 전환하면 안 듣기는데 한 번 듣기면 그 소리가 계속 듣기기 때문에 힘들어합니다. 예, 그런 게 가정생활에 이미 와 있죠. 저주파 소음은 장기간에 걸쳐 노출되면 인체에 영향을 미친다. 이유를 모르는 피곤함과 불면증에 시달리고 혈압이 감소해 호흡이 불규칙해지고 스트레스 호르몬이 증가해 두통과 가슴 울렁거림이 찾아올 수 있다. 실제로 충남대 연구진이 동물 실험을 통해 저주파 소음이 미치는 영향을 측정한 결과 저주파 소음에 노출시킨 쥐가 일반 쥐에 비해 스트레스 호르몬이라 불리는 코르티코스테론의 수치가 증가됨을 확인할 수 있었다. 예, 뭐 저주파 소음은 귀에는 잘 안 느끼지만은 실제로는 귀에 안 느끼고 우리 몸에 느끼는 그런 에너지가 계속 전달되는 게 우리 인체에 영향을 줄 수 있다는 겁니다. 진동감을 느끼기 때문에 사람들이 좀 불안해한다는 거죠. 우선 그게 가장 큰 문제고 또 하나는 이제 수면 장애를 좀 유발하는 것 같아요. 계속 그 소리 듣기니까 밤에 잠을 잘 못 이룬다는 그런 분도 계시고 뭐 작업 현장 같은 경우는 상당히 좀 메스껍다는 분도 계세요. 그런 걸로 봐서는 우리가 저주파가 귀에는 잘 안 들지만은 그 에너지 때문에 역시 사람이 영향을 받지 않나 이렇게 보고 있습니다. 주파수가 매우 낮기 때문에 의식하지 않으면 듣지 못하는 경우가 더 많은 저주파 소음. 실제 우리 주변에서는 저주파 소음이 얼마나 나오는지 측정해 보기로 했다. 실험실 뒤편에 위치한 대형 실외기. 인지될 정도로 큰 소음. 과연 그 수치는? 지금은 이제 100Hz에 거의 안 나오는데 거기를 A-웨이팅 말고 지금 리니어로 한번 바꿔보죠. 미국, 일본, 독일 같은 선진국과는 달리 우리나라는 아직 저주파 소음에 대한 가이드라인이 없다. 그 기준을 만들기 위해 오늘도 노력하는 정성수 박사. 다양한 데이터를 수집해야 하기에 실험실보다는 야외로 나가는 일이 더 많다. 근데 박사님 이렇게 장비 들고 다니시기 힘드시지 않으세요 계속? 힘들죠. 예, 이거는 그래도 짧은 거리를 가니까 괜찮은데 이동을 많이 할 때 우리가 공항, 그죠? 항공기 소음 같은 거 할 때 공항 주변을 갈 때는 양쪽 끝이 굉장히 멀기 때문에 예, 미리 준비하고 있다가 뭐 뛰어가서 하고 이래야 되는데 비행기가 떠나버리면 큰일이기 때문에 예, 시간을 잘 맞춰야 되기 때문에 굉장히 바쁜 일이죠. 공항부터 시골 마을 헬기장까지 소음이 발생하는 곳이라면 어디든 달려갔다. 어떻게 해야 되나? 그러다 보니 에피소드도 많다. 자, 다시 써야 되나? 수상하게 여긴 주민의 신고로 경찰의 의심을 받기도 하고 그럼 이제 이것도 한여름에 전국을 누빌 때에는 똑같이 모기에 설명을- 뜯겨 성한 피부가 없었다. 역시나 오늘의 실험도 순탄치가 않은 모양이다. 냉장고에 뭔가 문제가 생긴 듯하다. 어쩌다 했지? 이게 채광인가? 냉장고가 안 돌아가나요? 열심히 안 돌아가. 얘도 돌아가다 안 돌아가다가 그렇게 돼 있어요 다. 안 돌아가. 돌아갈 때까지 기다려야지 뭐. 조금 쉬어야 되겠네. 네. 들어오세요. 아니 이제 저 냉장고 들어가려면 저 빼야지. 뭘요? 저 참기를 빼야 냉장고 들어가겠지. 그래서 지금 열어놔갖고 좀 돌아가게 하려고. 어우 시원해. 잠시 후 돌아가. 그렇다면 정성수 박사가 이렇게 저주파 소음의 권장 기준을 마련하려는 이유는 무엇일까? 우리나라는 아직 이제 우리 일반인들이 저주파 소음이 무엇인지 아직 잘 느끼지를 못하는 상황입니다. 현재로서는. 외국 같은 데는 이미 그런 민감한 분들이 민원을 많이 제기하셔갖고 연구도 되고 그런 분이 많다 보니까 어떻게 하면 이게 어떤 고통인지 알 수 있는데 우리나라는 아직까지는 거기 대중화되지 않은 상황인데요. 그다음에 우리가 가이드라인을 지금
아직까지는 준비 단계에 있습니다. 왜냐하면 그런 분들이 많지 않기 때문에 어떤 영향인지 충분히 데이터가 없지만은 일부 이제 연구 결과는 있기 때문에 향후 이제 좀 더 보완하면은 우리 자체 권장 기준이 마련되지 않을까 이렇게 예상하고 있습니다. 선진국에선 이미 1960년대부터 저주파 소음 연구를 활발히 진행했다. 가까운 나라 일본에서도 고속열차 신칸센의 등장과 함께 저주파 연구가 시작됐는데 수십 년의 연구 끝에 가이드라인을 만든 일본. 2010년엔 오키나와에 위치한 미군 비행장의 헬기 소음 피해를 호소한 주민들에게 거액의 배상금을 지급하기도 했다. 이때 법원은 귀에 잘 들리지 않는 저주파 소음 피해까지 인정해 주었다. 대부분의 이제 유럽 국가들이 1990년대 중반에 했고요. 일본도 굉장히 장시간 걸쳐서 2004, 5년도에 이제 저주파 소음 가이드라인을 발표하게 돼요. 그런데 거기를 보시면 대부분의 국가들 아직은 권장 기준으로 되어 있습니다. 그 이유가 뭐냐면은 저주파 소음을 저감하기 굉장히 힘든 상황입니다. 기술적으로. 그래서 그런 기술이 개발된 후에는 우리가 뭐 한도에 대한 관리를 할 수 있는데 그런 기술이 마땅히 지금 개발이 안 된 상태에서는 저감 대책이 없는 데서 법을 강하게 할 수는 없습니다. 그러다 보니까 권장 기준을 마련해서 어떤 분들이 혹시 저주파 소음을 민원을 호소하면은 적극적으로 들어주라는 거죠. 그래서 아직 현재까지는 대부분의 국가에서 권장 기준으로 하고 있습니다. 그날 오후 연구원에 정성수 박사의 든든한 파트너가 찾아왔다. 예, 오실래 고생하셨네. 날 더우니까요. 예. 고생 많습니다. 10여 년 전 중소기업 시범 사업으로 인연을 맺은 정갑철 연구소장. 두 사람은 2년 전부터 저주파 소음 저감용 흡음 패널 개발을 위해 힘을 합쳤다. 그 보내주신 흡음 패널 있잖아요. 개발하신 거 그거 어떤 특성이 나오는지 우리 무향실에서 어떻게 해놨으니까. 이미 그래서 거기 가서 한번 특성을 직접 한번 확인해 보죠. 예. 알겠습니다. 예, 그럼 내려가시죠. 예. 1차 개발품 시험에 나선 두 사람. 블루오션에 도전장을 던지고 끊임없는 연구를 해온 중소기업. 이제 오시죠. 뒤에서 든든하게 그들을 지원해주는 것 또한 정성수 박사의 일이다. 거의 똑같죠. 그렇다면 이렇게 완성된 기술은 향후 어떻게 쓰이게 될까? 크게는 산업 쪽이 있을 거고요. 그다음에 주거용 쪽, 건설 쪽이 있을 수 있는데요. 일단은 산업 쪽에서는 지금 여기와 같은 이런 여기가 지금 우리가 무향실에서 촬영을 하고 있는데요. 무향실에서 우리가 벽에 구성된 흡음 웨지를 대신해서 이런 제품으로 대신할 수가 있고요. 또 다른 거는 소리가 시끄러운 데서 측정을 해야 되는데 저주파를 흡수해야 되는 그래서 그런 것들이 각종 기계 장치가 있는 것들도 가능할 거고 선박같이 그런 데서도 사용할 수 있고요. 또 제가 지금 잠시 전에 주거용 아파트를 얘기했는데 건축 쪽에서 이 층간 소음도 굉장히 저주파 소음이 굉장히 강합니다. 그래서 층간 소음 쪽에서도 실내에다 부착을 해가지고 사용할 수 있는 그런 쪽의 생각을 갖고 있습니다. 서로를 성장시키며 든든한 파트너가 되어주고 있는 연구진과 기술팀. 이런 윈윈 전략으로 독일만이 보유한 원천 기술을 우리의 기술력으로 구현하는 데 성공. 특허 출원을 앞두고 있다. 저주파 소음에 시달리는 사람들에게는 이 연구가 큰 희망이 되어줄 것이다. 그 연구원 버스 있잖아요. 그 안에 타갖고 이제 대중교통. 중소기업과의 미팅을 마치고 또 무언가를 준비하는 정성수 박사. 연구원으로 들어오는 대형 버스. 이번엔 어떤 실험일까? 예. 저주파 소음의 가장 큰 발생 원 중 하나는 교통수단이다. 정성수 박사는 3년에 걸쳐 각종 교통수단에서 발생하는 저주파 소음을 측정했다. 실험 결과 사람들이 교통수단에서 록밴드 공연 정도의 강한 소음을 몸으로 느끼는 것으로 나타났다. 대중교통에서 쉽게 피곤함을 느끼는 이유다. 그렇다면 교통수단의 저주파 소음은 얼마나 심각할까? 이게 주파수마다 틀리는데요. 지금 주파수를 보면은 대략적으로 한 30Hz 가까이 되고 있어요. 이런 영역에서 한 110dB 정도
뭐 100dB 넘으면 뭐 잠시는 괜찮은데 이런 데시벨이 계속 장기간 노출되면은 사람들이 생리적으로나 심리적으로 불안감을 느끼게 된다든가, 예, 뭐 생리적으로도 뭐 호르몬의 변화가 생길 수 있는 그런 가능성을 보죠. 하고 있죠. 특히 고속버스의 저주파가 가장 심했다. 국민의 건강을 위해 오늘도 달리는 그. 동료들은 그를 어떤 사람으로 생각할까? 이 정선 박사님은 뭐 저와 같이 20여 년을 이제 연구 활동 계속 했었는데요. 항상 그 솔선수범하시고 남한테 부탁하거나 시키는 일을 거의 안 하세요. 어떻게 하면 야, 이거 관심이 있으면 이렇게 있는데 같이 했으면 어떠냐. 항상 기회를 주시는 거고, 또 하나가 과제를 만들어서 같이 동료 또는 대학과 같이 해서 정보도 공유하고 같이 연구도 하고 미래를 위해서 계속 점진적으로 함께 하려고 하는 그런 의지가 상당히 강하세요. 긴 하루가 끝나고 퇴근 시간. 그는 또 어디로 바쁘게 가는 걸까? 박사님 퇴근하시는 거예요? 예, 오늘은 뭐 저주파 소음 실험을 너무 열심히 했더니 예, 좀 힘들어서 좀 힐링 좀 할 겸 지금 퇴근하고 있습니다. 연구원에서 30분 거리. 퇴근 후 가장 많은 시간을 보내는 곳이 있다고 해서 따라가 봤다. 세종시에 위치한 정성수 박사의 텃밭. 푸르른 실로 가득한 이곳에서 여유와 위안을 얻는다는 그. 트렁크를 열고 본격적인 채비를 하는데 밀짚 모자를 눌렀으니 연구원 밖에서는 영락없는 농사꾼이다. 또 뭔가를 그리 애타게 찾나 했더니 텃밭을 일굴 낫이었다. 아니 박사님 평소에 이렇게 차에서 다 준비를 하시는 거예요? 예, 기본적인 농기구는 갖고 다녀요. 예, 그래서 뭐 시간 나는 대로 와서 예, 풀도 뽑고 이래 져야 되기 때문에 예, 이 여름철에 비가 한번 오면 풀이 그냥 엄청나게 많이 자라거든요. 어느새 텃밭의 작물들도 쑥쑥 자랐다. 고추, 토마토, 가지는 물론 가을에는 땅콩과 고구마까지 모두 유기농 재배를 하고 있다는데 그가 이 텃밭을 가꾸는 가장 큰 이유가 있다. 바로 아내와 딸 때문이다. 그는 연구가 끝나면 가족과 함께 시간을 보내기 위해 늘 노력한다. 연구원에서도 반가운 손님이었다. 한짝 정병수 기술원이다. 그러게 다 시들시들하네. 아 근데 엄청 고추가 좋은데? 예? 아유 너무 잘 됐는데 지금 너무 가물어서 지금 그렇고. 빨갈 때 뭐가 되게 진짜 맛있는데. 농사 진짜 잘되셨네요. 그러니까. 예, 뭐 제가 하는 연구 자체가 소음이고 특히 저주파 소음을 많이 연구하다 보니까 상당히 이제 노출이 많이 되니까 상당히 스트레스를 많이 받는 것 중에 하나입니다. 그래서 제 스스로 좀 힐링도 되고 자연의 소리는 또 다른 느낌이 주니까 그래서 많은 스트레스 해소에도 도움이 되고 또 가족하고 같이 이 텃밭에 꾸밀 수 있게 되면 한 즐거움이 되죠. 그래서 텃밭을 이렇게 하는 겁니다. 은퇴 후 아내와 취미 생활을 함께하기 위해 시작한 텃밭. 아내는 정성수 박사의 이런 마음 씀씀이가 늘 고맙다. 그러니까 주말 농장까지 하니까 많이 힘들긴 하거든요. 그런데도 나름대로 취미가 같다 보니까 잘 하고 있는 것 같아요. 혹시 더 바라는 점은 없으시나요? 늘 지금처럼 좋은 아빠, 좋은 남편으로 그래 주셨으면 더 이상 바랄 게 없을 것 같아요. 정말 그냥 따로 속삭이는 거 없으신 거예요, 박사님? 네, 전혀 전혀 없어요. 술 마시는 것만 좀 자제해 준다면 괜찮을 것 같아요. 텃밭을 통해 중학교 2학년의 딸과도 더 친해졌다. 퇴근 후 집에 돌아가면 딸의 숙제부터 봐준다는 자상한 아빠. 사춘기를 겪을 나이에도
딸과 아빠는 늘 절친이다. 친구 아빠는 어떤 아빠예요? 아빠는 저에게 공부를 가르쳐 주시고 놀아줄 땐 놀아주는 아빠예요. 어떤 점이 제일 좋아요? 놀아줄 때가 제일 좋습니다. 가족에게도 연구원에서도 늘 최선을 다하는 남자. 동료들은 그를 한결같이 열정적인 사람이라고 칭한다. 그의 이런 열정은 어디서 나오는 걸까? 뭔 동료라 일단은 제가 판단하기에는 남이 싫어한 거는 그죠? 다 싫은 거잖아요. 근데 저도 똑같이 싫은 건 사실인데 그걸 먼저 하면은 다른 연구원들이 같이 따라와 준다는 거죠. 책임자가 뒷짐지고 있으면 누가 적극하겠어요. 또 하나는 제가 직접 해야지 자기 거가 돼야지 어디 발표하더라도 대변할 때도 정확히 알기 때문에 그죠? 명확히 해줄 수 있는 거죠. 뭐 대충 알면은 뭐 명확하게 쉽게 설명도 못하고 그죠? 우리가 머뭇거리게 되는데 자기께 생활이 되면은 그만큼 편하게 그죠? 쉽게 우리가 이해를 시킬 수 있다는 거죠. 그래서 일단 믿고 따라온 게 가장 신의가 가장 중요하고 뭐 일단 연구 당사자들도 중요하지만은 그 팀원들이 이걸 좀 중요성 알고 해내겠다는 거, 그 열정이 그래서 있는 것 같아요. 그걸 잘 꾸며주는 게 사실은 팀 리더로서의 역할이 그런 게 있지 않나요? 네, 그렇게 생각합니다. 국민들의 건강 그리고 삶의 질과 직결되기 때문에 연구를 멈출 수 없다는 정성수 박사. 저주파 연구 역사가 40년이 넘은 선진국에 비해 국내는 아직 초기 단계지만 저주파 소음의 원인을 분석하고 대책을 마련하는 그날까지 든든한 소음 해결사로 우리의 곁을 지켜주길 바란다.